యానీ రిట్టు మనం ఎక్కడికి వెళ్తున్నాం తెలుసా? బాయ్ దగ్గరికి వెళ్తున్నాం. వావ్, ఏంటనేది? యానీ ఏంటది? ఇటు యానీ ఏంటది? వావ్, టైగరు. అమ్మో, భయం వేస్తుంది నాకు. బొమ్మనా అది? ఇది బొమ్మ టైగర్. వావ్, ఏంటనేది? యానీ ఏంటది? ఇటు యానీ ఏంటది? వావ్, టైగరు. అమ్మో, భయం వేస్తుంది నాకు. బొమ్మనా అది? నిజంగా టైగర్ అనుకున్నా నేను. రైట్.
మీద పడతాయి వాటర్. అని అని మస్తు ఎంజాయ్ చేస్తున్నావు కదా. బాగుందా ఇక్కడ? ఇక్కడే ఉందామా? ఇక్కడే ఉందామా? ఇగో ఇది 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 అన్నీ మనమే. చెప్పండి. లిట్టు అందుకే అట్లా వస్తాడు. వీడియో మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. బాయ్ బాయ్.